แตกตื่นกันทั้งวง เมื่อครอบครัวอุ๋งอิ๋งทำแบบนี้หลังเวทีสาวน้อย ครอบครัวหล้าน้อยอุ๋งอิ๋งเฮ็ดอิหยังนั่น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านอุ่มจาน อำเภอจตุรพักตรพิมาน จังหวัดร้อยเอ็ด ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง กันหลายๆ เด้อครับเด้อ เมื่อคืนที่ผ่านมา หล้าน้อยอุ๋งอิ๋งเล่นอยู่ที่อำเภอชุมแพเนาะ บ้านโนนเมือง จังหวัดขอนแก่น หลังจากเดินทางแสดงเสร็จสรรพเรียบร้อย ก็เดินทางมาพักมาเซาทางบ้านครับ จังหวัดศรีสะเกษ กับอำเภอจตุรพักตรพิมานก็บ่ใกล้บ่ไกลกันเกินไป ก็ถือว่าได้กลับบ้านกลับซอง แต่ละครั้งแต่ละทีก็บ่โดนครับ ก็ถือว่าได้ไปนอนอยู่บ้าน ได้พักผ่อนได้เต็มที่ หันมาเว้าเรื่องราวความโกลาหลว่าซั่นเถาะ เว้าถึงความโกลาหล เว้าถึงความแตกตื่น ทางด้านครอบครัวหล้าน้อยอุ๋งอิ๋ง เฮ็ดหยังอยู่หลังเวที เมื่อคืนที่ผ่านมาครับ ครอบครัวหล้าน้อยอุ๋งอิ๋ง มีแม่น้อยพ่อเอก หล้าน้อยอุ๋งอิ๋งนี่ ร่วมสร้างความอิ่มหนำสำราญ ให้กับบรรดาศิลปิน ทีมงานสาวน้อยเพชรบ้านแพง บุคลากรนั่นแหละครับ ให้แก่บุคลากรในองค์กรสาวน้อยเพชรบ้านแพง นั่นคือการเลี้ยงข้าวปุ้น ทางด้านหลังเวที อิ่มหนำสำราญกันเต็มที่ ครอบครัวหล้าน้อยอุ๋งอิ๋งนี่ ถือว่าหยังครับ จากผู้รับมาเป็นผู้ให้ ตั้งแต่สมัยตะกี้เนาะพี่น้องเนาะ ตะกี้แต่ก่อน หล้าน้อยอุ๋งอิ๋งเข้ามาใหม่ๆ ตอนนั้นยังกลายเป็นผู้รับ จวบจนหยังครับ จวบจนพอมีพออยู่พอกิน หล้าน้อยอุ๋งอิ๋งก็ค่อยๆ ขยับขยาย ค่อยๆ หยังครับ เชื่อมสัมพันธไมตรี กับบรรดาทีมงานสาวน้อยเพชรบ้านแพง บ่ว่าจะเป็นทีมงานคอนวอย ทีมงานอาจารย์นักดนตรี ทีมงานพี่ๆ แดนเซอร์ ครอบครัวหล้าน้อยอุ๋งอิ๋งบ่ถิ่มบ่ปาครับ สำหรับบุคลากรที่ร่วมเดินทางกับองค์กรสาวน้อยเพชรบ้านแพง ดังที่เพลงบอสโจแต่งไว้เนาะ อุ๋งอิ๋งคนนี้ไม่ลืมพระคุณ แฟนคลับ FC หลายคนใจฟู ใจฟูว่าซั่นเถาะ ติดตามคนบ่ผิด จนเพจดัง อย่างเพจที่มีชื่อว่าแอนข่าวฮอตเนาะ เพิ่นได้เขียน เอาไปเขียนข่าวไว้จังซี่ครับ ใจฟูสุดๆ อุ๋งอิ๋งและครอบครัวน้ำใจงาม ทำบุญแบ่งปันอยู่เสมอ ล่าสุดขนขนมจีนน้ำยามาเต็มคันรถ เพื่อให้ทีมงานสาวน้อยได้ทานกันทั่วหน้าเลยจ้า เป็นตาแซ่บคัก ทำเอา FC ใจฟูไปตามๆ กัน เชื่อมั่นเลยว่าติดตามคนไม่ผิดจริงๆ แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กอุ๋งอิ๋งเพชรบ้านแพง ถือว่าเป็นภาพเป็นบรรยากาศครับ ที่เฮ็ดให้แฟนคลับ FC นี่ยิ้มไม่หุบ แล้วก็มีความภาคภูมิอกภูมิใจกับเด็กน้อยผู้หนึ่ง หล้าน้อยอุ๋งอิ๋งถือว่ามีแฟนคลับ FC รุ่นใหญ่ มากที่สุด ในบรรดาศิลปินรุ่นใหม่ แฟนคลับ FC หล้าน้อยอุ๋งอิ๋งส่วนมากจะมีเป็นผู้สูงอายุว่าซั่นเถาะ ถือว่าหาได้ยากครับ ศิลปินที่ครอบครองใจผู้เฒ่าผู้โถเนาะ ครอบครองใจผู้มีอายุได้ขนาดนี้ ด้วยความเชื่อมั่น ด้วยความเชื่อถือของผู้สูงอายุนี่ครับ ต่างกะเล่าขานไปแบบเดียวกัน ว่าหล้าน้อยอุ๋งอิ๋งนี่บ่คือไผ เว้าไปทำนองเดียวกันคือหยังครับ เบิ่งจากคลิปเด้ง นั่นคือทำนองเก่าๆ ที่เคยเว้าให้พี่ให้น้องฟัง จักอุ๋งอิ๋งเป็นใคร แต่ฮู้แต่ว่าเป็นคนที่มีบุญ มีวาสนาหลายว่าซั่นเถาะ ลงรถมาก็ได้โลด นอนอยู่บ้านก็ได้โลด เงินคำกำแก้ว มีแต่คนเว้าฮอดจอดถึงไปในทิศทางที่ดีๆ งามๆ บ่ได้หยังครับ บ่สร้างความเสียหาย เว้ามีแต่แนวดีๆ เว้ามีแต่แนวม่วนๆ เว้ามีแต่แนวครับ สร้างสรรค์ เว้ามีแต่แนวเป็นพลังบวกไปหน้า นั่นคือความเป็นหล้าน้อยอุ๋งอิ๋ง ไผเห็นไผกะชม ไผเห็นไผกะยอ ด้านหน้าเวที ณ ปัจจุบัน เฮาสิได้เห็นว่าแฟนคลับ FC แน่นทุกครั้ง แน่นทุกครั้ง แน่นทุกเทื่อที่ไปทำการแสดง บ่ว่าสถานที่ใดก็ตาม ถือว่าสาวน้อยเพชรบ้านแพง แบรนด์นี้กำลังฮิต กำลังฮอตก็ว่าได้ บ่ว่าจะเป็นสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ รถแห่พรีเมียม ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่เข้ามาเบิ่ง ที่เข้ามาแยง ช่องไทยศรีเกตชาแนล มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจหล้าน้อยอุ๋งอิ๋งที่บ้านอุ่มจาน อำเภอจตุรพักตรพิมาน จังหวัดร้อยเอ็ด ไปให้กำลังใจหล้าน้อยอุ๋งอิ๋งหลายๆ ดูแลสุขภาพครับ อากาศเปลี่ยนแปลง เดี๋ยวกะฮ้อน เดี๋ยวกะหนาว ในช่วงนี้เนาะ กะเบิ่งกะแยงสุขภาพกันไป ดูแลกันไป เป็นกำลังใจให้กันและกันครับ เป็นพลังบวกให้กันและกัน เพื่อหยังครับ สร้างสรรค์สิ่งที่ดี สิ่งที่งาม เชื่อมสัมพันธไมตรีกันไว้ ฮักกันดีกว่าซังกัน เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง สู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม